ভিউয়ার্স, আপনারা দেখতে পাররা আমার সাইডো একজন বৃদ্ধ অসহায় মহিলা, যার মানে জামাইর বাড়ি আছলা, কুনু হুরুতা মুরুতা ফুয়া ফুড়ি কেউ নাই, সম্পূর্ণ তাইন একলা। গ্রামর মানষে টোটাল তানরে চাইতা। তো এমন অইছে, আজকে সকালে ঘর থাকি বাইরে যাইবার সময় পড়ি গেছইন, পড়িয়া তানর ওই পাওর অখানো ভাঙ্গি গেছে, মানে যেন হাড্ডি যে একটা, একটা পুরা ভাঙ্গি গেছে। এখন তাইন অখানো হুতনো। তো গ্রামর মানষে কিছু পয়সা কড়ি কালেকশন করছইন, করিয়া মোটামুটি লইয়া গেছলা হসপিটাল, ইখান থাকি রেফার করি দিছে, কুন জাগাত লইয়া যাইবার লগে? শিলচর। শিলচর। তো শিলচর লইয়া যাইতা এমন তো অবস্থায় তো পয়সা কড়ি নাই, পয়সা কড়িরও প্রয়োজন, ডাক্তারর ধার লাগলেও পয়সা লাগবো, আর মেডিসিন দিলে ইটাও কিনিয়া আনতে লাগবো, তিলা পয়সাও নাই। তো আপনারা অউ, আপনারার কেউরর মার বয়সী, কেউরর দাদির বয়সী, মানে একদম অসহায়, আপনারা থুড়া সাহায্য সহযোগিতা করইন তানরে, নিচে তানর ফোনপে স্ক্যানার দেওয়া আছে। ইখান মামু কুন জাগা ইখান? ইলিয়াসপুর আলীনগর গ্রাম। আলীনগর, আলীনগর। আলীনগর। তানর হুরুতা মুরুতা কেউ নাই? কেউ নাই। ইস, দুখ লাগে। তাইন মাতিতে পারবা নি এমনে? ও, তুলো, তুলো মাততে পারবা। মাততে পারবা নি? মাততে পারবা নি? ও, তুলো, তুলো। আপনাইন্তে আমারে থুড়া সাহায্য করউক্কা আল্লার ওয়াস্তে। আমি আপনাইন্তর লাগি দোয়া করমু, আমার বেটা পুতে নাই, আমার মুরব্বিও নাই। আমি বড় বিপদে পড়ছি, আপনাইন্তে আমারে সাহায্য করউক্কা। আমি আপনাইন্তর লাগি দোয়া করমু, দোয়া করমু। ইস, বড় দুঃখ লাগের, মানে মাতিতেও পাররা না। আর আমরা ইয়ং মানুষ, কেউরর যদিন পাও আত ভাঙ্গে তে বুঝবায় মানে কতটুকু কষ্ট। আর তাইন তো বয়স্ক মানুষ, এমনে একটা ঠান্ডার মৌসুম আরো বেতালা কষ্ট কররা। তো আমি আপনাইন্তরে রিকোয়েস্ট করমু, আপনারা আগে যেভাবে আমরারে সাহায্য করছইন, সেইম ওরকম সাহায্য সহযোগিতা করিয়া যাইবা। এবং যদিন আপনারা কেউ সাহায্য সহযোগিতা করতে পারইন না, তো অ্যাটলিস্ট ভিডিওটা শেয়ার করিয়া দিবা, যাতে অইন্যর কাছে গিয়া পৌঁছিতে পারে। ই বেটি বড় অসহায় মানুষ, আমরা চাইয়ার চিতিয়ার খানি বনি দিয়ার, আর এখন এক ঘটন ঘটি গেছে, ওখানে আমরা সাহায্য সহায়তা করতা, বড় গরিব, আল্লার গেছে দোয়া করবা। আজকে সকালে ঘটনা অইছে? আজকে সকালে ঘটনা অইছে। ডাক্তারর গেছে লইয়া গেছলা নি আপনারা? ডাক্তারর গেছে লইয়া গেছলাম, ইনো ডাক্তারে দেখিয়া কিচ্ছু দিছে না, খালি স্প্রে করিয়া দিলাইছে বাড়িত পাঠাই। কইছে না যেন? কইছে শিলচর পাঠাই দিতা। তে শিলচর পাঠাই দিতে অইলে তো টেকা পয়সার দরকার। আপনারা সাহায্য সহযোগিতা করইন জানি।